จบภารกิจทุกท่าน โทรศัพท์เครื่องที่ผมถ่ายคลิปพี่น้องเอ้ย กดบ่ติด ชาร์จก็บ่เข้า บ่มีหยังเกิดขึ้น กดปุ่มใดก็บ่ติดพี่น้องเอ้ย แกะออกมาต่อ แกะออกมาถอดแพจอแล้วก็แพแบตแล้ว ใส่เข้าไปใหม่มันก็ไม่ติดนะครับ จบ โทรศัพท์เสียพี่น้องเอ้ย คลิปที่ถ่ายเอาไว้ตอนไปขนทรายขนหยัง ปวดขี้ปวดเยี่ยวแต่ถ่ายบ่ได้เลยบัดนี้ บ่ได้หันลง ไปตักทราย กำลังว่าสิตักทราย ตาไทยข้าศึกโจมตีพี่น้องเอ้ย ได้พาลาวหาหม่องปล่อยอีก ลาวก็ปล่อยลงน้ำย่อนน้ำน้ำนั่นแหละ มีห้องน้ำอยู่ เอ้ย ห้องน้ำคนแถวหั้นบ่ ห้องน้ำคนงานก่อสร้างทำทิ้งไว้ หยอดลงไป คาอยู่ในนั้นเลยบัดนี้เนาะ มันก็มีน้ำอยู่เว้ย เครื่องคุก บ่ พอได้ล้างอยู่ติ อ่ะ ก็น้ำมันรถได้มีอยู่บ่ พอได้ขี่มาอีกบ่ ว่าสิมื้ออื่นไปซ่อมโทรศัพท์ก่อนซะ หยุดก่อนเนาะ ซั่นมื้ออื่นเนาะ นี่ เอา เฮ็ดจั่งใดซะ ซ่อมโทรศัพท์ก่อนนะ หยุดก่อน มื้ออื่นมื้อฮื้อจั่งเฮ็ดซะ ไปให้ร้านที่เขาซื้อให้เขาเบิ่ง ไปสกลอีกก่อนซะ ก็ยังเอาต่อเนื่อง มาปุ๊บหยุดอีกแล้ว เฮ็ดจั่งใดโทรศัพท์มันเสียเนาะ คือข่อย โอ้ย มื้ออื่น ออกไปยังหลายเทื่อเลย บ้า เครื่องที่ถ่ายนั่นแหละ ถ่ายนำดากเจ้าอยู่ๆ มันก็ดับเลย มันดับ ดับอยู่ไสบัดนี้ ดับอยู่หม่องขึ้นอ่าง ตอนเจ้าสะลอหั่น อยู่ๆ ก็ดับหายไปเลย กำลังถ่ายอยู่ หม่องเด็กน้อยเล่นน้ำนั้น บ่ อ่างแรก อ่างแรก อ่างพุ้น ตอนขากลับเมื่อกี้นี่ มาดับอยู่นี่นะ มันดับแล้วก็ไปเลย มิดจิลีเลย มิดจิลี บ่ได้ตก บ่ได้กระแทก บ่ได้หยัง ถ่ายอยู่ซื่อๆ นี่ เป็นหยัง มันเป็นหยัง บ่จักแล้ว โทรศัพท์หาย เสีย ว่ามันบ้า ข่อยนำก้นรถอยู่ โทรศัพท์ตกตอนใดซั่นดอก มันพัง มันโทรศัพท์เสีย มันพัง อ้าว เพิ่นหนาเว้านะ โทรศัพท์เสีย สรุปวันนี้ก็โทรศัพท์เสียไปหนึ่งเครื่องนะพี่น้องเอ้ย เดี๋ยวไปหาซ่อมดูก่อน นั่นบ่ โทรศัพท์เสีย โทรศัพท์พังก็บ่ว่าโทรศัพท์ โทรศัพท์พัง ร้านเขาเบิ่งแล้ว เขาซื้ออยู่ไสให้เขาเบิ่งอยู่หั่นเลยเนาะ เอาสิให้ร้านอื่นก็บ่ได้ เขาซื้ออยู่หั่น เดี๋ยวไปให้ร้านเขาเช็คดูก่อน เอาไปซ่อมที่ร้านก่อน มันเออเลอซื่อบ่ จักแล้วให้เขาเบิ่งก่อน เบิ่ง จักว่าแนวใด ก่อน ถ้ามันใช้ได้มื้ออื่นเช้าก็โทรนำเจ้า มันเฮ็ดงาน เดี๋ยวไปอันนี้อยู่สกลก่อน ไปเบิ่งอยู่สกลให้เขาซ่อมก่อน ร้านเขานั่นแหละ เฮ็ดงานได้มื้อหนึ่งก็ต้องได้หยุดอีกแล้ว ปู๊ คนละเบื่อหน่ายขนาดเลย มีแต่แนวอุปสรรคขนาดเลย โต ข่อยนี่นะ มันสิติดลมอีกนะ อย่าฟ้าวติดลม มามื้ออื่นนี่หยุด แล้วก็มื้อฮื้อก่อนจั่งมา เห็นว่าน้ำท่วม มันก็ติดลม แฮงเด้ โทรไปตั๋วข่อย บ้า ข่อยว่า เติมอยู่บ่ น้ำมันมีอยู่เด้ หรือว่าสิบ่เติม หรือว่ารอบหน้าก่อนจั่งเติม โอ้ย ฮะ พอได้ขี่อยู่ดอก พอได้ขี่เนาะ รอบหน้าก่อนจั่งเติมเนาะ เอา ส่วนยางน่ะ เดี๋ยวข่อยสิจ่ายให้ดอก เปลี่ยนยางว่าหั่น 120 เซ็นเข้าไว้อยู่ พี่น้องเอ้ย ข่อยจ่าย ข่อยบ่มีเงินนี่ เดี๋ยวข่อยจ่ายให้ ก็ถือว่า พักผ่อนไปนะท่าน พักผ่อนอีกแล้ว ตาไทยนะพักผ่อนอีกแล้ว แต่ข่อยนี่บ่ได้พักดนแล้วเด้ ข่อยนี่ เจ้านี่พักดุหลายเนาะ ดุ ตาไทยจ่มแล้วพี่น้องเอ้ย พักดุหลาย โธ่ ได้เฮ็ดมื้อเดียว ติดลมนะ พักดุหลาย แค่มื้อหนึ่งก็พอว่าอยู่ อีกมื้อหนึ่ง มื้อหนึ่ง มื้อเดียว ไปสองสามมื้อไป โอ้ย ติดลมแล้ว อ่ะ โอเค ไป เมือพักผ่อน มื้ออื่นหยุดก่อน ไปซ่อมโทรศัพท์ก่อน เกือบ ปะฮอดเกิบ เออ เพิ่นไปฮอดหั่นก็เพิ่นเห็นปลาโดดเด้ เอาแหลงไปหว่าน เปียกหมดข่อย ได้อยู่บ่ เออ ได้ปลาขาวตัวหนึ่ง ตัวน้อยๆ ส่ำนี่ บ่ได้เห็น นี่ จอดรถไปก่อนหมู่นี่ ปลาโดด ปลาโดด ปลาโดดอยู่ หนูก็กระโดดลง เพิ่นมาเอาแหไปนำเนี่ยนี่ แต่หนูมันมีแหติดอยู่หน้ากระเตาะรถ เอ้ย ข่อยลงไปหว่าน ปลาโดด ปลาโดด มันก็มืนตะไคร่แล้วก็ลงน้ำ แห ลงเลยตัว เออ แต่หนูก็กิ้งจะเทิงเลยลงมา กุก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  อ้าว ว่าแต่หนู เห็นลงก็อยากลงนำเลย โอ้ย คนละเมื่อย ไป เมือบัดนี้ รู้แบบเปียกบ่ได้ปลาจักโต เออ เปียกซื่อๆ เนาะ แต่ว่าปลามันโดดอีหลีเด้อล่ะ แต่ว่าข่อย ตัวมันแล่นไอ้ขึ้นมานำก้นข่อยนั่นที่ตัวใหญ่ เออ พี่พุ่นเด้ แล่นปู๊ดขึ้นมา โอ้ คันเห็นก่อนนั่นคุบทันอยู่เด้อ คือว่า เนาะ พักผ่อน มาเฮ็ดงานมื้อเดียวพักผ่อนแล้ว โอ้ย คนละเบื่อหน่ายขนาดเลยพี่น้องเอ้ย โทรศัพท์ก็เสียอีก มีแต่แนว เงินก็ทันได้พอเดือนอยู่ตั้งแต่บ้านพุ้น โอ้ย ละเบื่อหน่ายขนาดเลย ไปครับผม ขอบคุณหลายๆ ขอบคุณค่ะ เอา เอาแบบตีนไปแล้ววะ ไปแบบตีนเปล่า เออ ยางรถก็คือสิขี่ได้ดนอยู่ดอก มันก็ใหม่ มันหนาอยู่ ใหญ่พร้อม มันก็ดนแล้ววะ อันนี้ล้อใหญ่อยู่พี่น้องเอ้ย บ่ได้ปะ เปลี่ยนยางใน มันเปื่อยหมดแล้ว 120 ให้ตาเป็ดเปลี่ยนให้ บ่ว่าสิโอนจ่าย บัดเขาบ่มีบัญชี บ่มีหยัง เอา เออ มันบอกบ่มีบัญชีได้วะ ก็เลยบ่ได้โอนเลย มิดจิลีเลยบัดนี้ เออ ไป โทรศัพท์ข่อยก็เฮ็ดให้ข่อยนำนี่นะ เฮ็ดจั่งใดล่ะ มันเป็น เจ้าเบิ่งมันเป็นจั่งใดตอนนั้น มันเป็นจั่งใดโทรศัพท์ โทรศัพท์ก๊อปปี้เนาะ มันสิเอาหยังหลาย มันใช้เน็ตใช้หยังส่ำนั่นแหละ ข่อยยังบ่ทันได้เฮ็ดหยังอยู่ตั้งแต่เอามา เออ มันก็อยู่คือเก่าบ่ ยังใช้เหมือนได้อยู่ ใช้ยังบ่ทันได้อยู่ ก็เฮ็ดให้มันใช้ได้นี่แหม เออ เอามามื้ออื่นนี่สิลองเบิ่ง เออ เพราะว่าให้ไปซื้อโต 400-500 ใช้ยังดีกว่าตัวนั้นวะ ตัวนั้นมันฮ้างคัก ตัวใดฮ้าง ของเจ้าแหละ แม่นบ่ เออ มันบ่คือวะ คือว่าฮ้าง ฮ้างแล้วเนาะ ฮ้างจั่งใดเขาว่าของใหม่ เออ ของใหม่ จักแล้ว แต่ข่อยเบิ่งแล้วบ่คือ 50 บาทข่อยก็เบา จักแล้ว เขาซื้อมาให้ เออ เอามา เดี๋ยวสิลองสมัคร Gmail ให้เบิ่ง เออ จะลองสมัครแล้วก็จะได้ดูนั่นดูนี่ได้ เอาให้เฮ็ดอยู่ เนี่ยบ่เฮ็ดให้มันแหละ คนเล่นยังบ่เป็น แล้วไปเฮ็ดจั่งใด อ๋อ บัดนี้วะ ข่อยก็ถิ่มมันไว้หั่นแหล้ว เออ ก็บ่มีไผเล่นเลย ให้หลานนั่นน่ะ มันก็โอนใส่เกมกัน กดมาเกมเขา ก็เบิ่งคือกันเด้ เออ เอา มันก็ส่ำนั่นตั๊ว มันก็ได้เล่นแล้วตั๊ว ข่อยนี่นะ โอ้ ให้หลานๆ แล้วก็แล้วตั๊ว อ๋อ มันก็เอาไว้โทรนำแหม โทรศัพท์มันมี มันก็ต้องโทรได้ รับได้ตั๊ว เออ ซื้อซิม ซิมมันมีอยู่เด้อยู่หั่น ฮะ เออ บัดแล้วจะเอามา ก็เขายังโทรมาอยู่ตอนเอามาหั่นน่ะ เออ อยู่ในรถนั่น บ่ เออ เออ บัดแล้วจั่งลองเบิ่ง เมือวะ เอาไป ตาไทยเมือแล้วพี่น้องเอ้ย ฝากไว้เท่านี้ สวัสดีครับผม